އައްސަލާމް ޢަލައިކުމް. އަހަރެން މި ފޮތި ކޯޑި ކޮލާ. ކޮލަކަށް ނޫން، ކުޑަކޮށް މިކޮޅަށް މަޑުކޮށްލީ. މަޑުކޮށްފަ މައްޗަށް އަރައިފަ ޓެންޓް ދަމަން ފެށީ. މިތާ އަވިގަދަކަމުން ހުރެވޭ ވަރެއް ނޫން. އެހެންވެ ޓެންޓް ދެމީމަ ކުޑަކޮށް ހެޔޮވީ. ދެން އިޙްސާނުބެ މި ފެށީ ކައްކަން އޮތް އުނދުން ޖަހަން. އުނދުން ޖެހީމަ އަހަރެން އަލިފާން ރޯކުރަން ބަލައި ބަލައި ރޯއެއް ނުވި. ވަރަށް ތަކުލީފުކޮށް ރޯވި. ރޯވީމަ ދެން ސައިލޯގަންލީ. މީރެން ކިޔާ ވާހަކައެއް އަހަރެންނަކަށް ވެސް ވަކިއެއް ނުވޭ. އިޙްސާނުބެ މި އަންނަނީ ގޮޑަށް ތަންތަނަށް ލަކުޑި ލައިގެން ބާހުބަލިއަށް ވެގެން. އެހާތަނަށް ސައިލޯގަން ވެސް ކެކިއްޖެ. ދެން ދާތައް ބައިލައިފަ ހަކުރު ލާން ފެށީ. ހަކުރު އެހާ ގިނަ، ބޯން ކެރޭ ވަރެއް ވެސް ނޫން، މާމުއި ކަހަލަ. މިތާ ހުރި ކާލު ވެސް ބަލައިގެން އެންމެން ކާތީވެ. ދެން އަހަރެމެން މޫދު ކައިރިއަށް ދިޔައީ ހަނޑޫ އުނގުޅަން ވެގެން. މޫދު ފެނުން ހަނޑޫ އުނގުޅީ. މިތާގެ މި ހަދަނީ ކަހަރި ކިރު އަޅައިގެން ބަތް އަދު. އެޔަށް ކިޔާނީ ކިރުބަތް. ދެން މިތާ މި ހަދަނީ އެހެން ދީބަކު ކުއްޖެއް. އޭރެންގެ ބަހުން ކިޔާނީ ތޭނގާ ޗޯރެ. އެ މަލަޔާޅަމުން ކިޔާނީ ތޭނގާ ޗޯރެ. ބަތްލޯގަން ވީމަ ދިޔައީ މޫދު ކައިރިއަށް އަނެއްކާ ފޮޓޯ ނަގަން ވެގެން އެންމެން. ފިރިހެން މިޔާ ބޯޓު ގޮސްގެން ވެ ޓެންޝަން ވެގެން ނޯ. އުނދާދު ބޯޓު އިދެއޮއްތާ. ޗާލު ނުވި ކާލޭރެންނަ. ދެން މިދަނީ ކޮޅު ބަލަން. ކޯޑި ކޮޅު ވިރުވިފަ އޮތް ތަންކޮޅެއް. ރާޅު ވަރަށް ގަދަ. އަނެކުން ވެސް ދާނީ ކިޔަން ދަނީ. އެ ދާ މަގުގެ އަހަރުމެންނަށް ފެނުނީ އަނދަވަޅެއް އަނެއްކާވެސް. އެ އަނދަވަޅު ކަމަކުން ވަރަށް ހަނި، ވަދެވޭ ވަރެއް ވެސް ނޫން. ކަމަކުން ވެސް ވަންނަން ބަލައިފި، ނުވަދެވުން. ދެން މަތީގެ ބައުގަޑެއް ފެނުނީ މި ސޮޗީ ނިކުންނައިފި މައްޗަށް އަރަން ކަމަށް. މައްޗަށް އެރިއިރު ފެންނަނީ ބައުގަންމާ، މާ ކުޑަ ދަރުބައުގަޑެއް، ވަދެވޭ ވަރެއް ނޫން. ދެން އަނެއްކާ ވިއްލާލީ ހަމަ ކޮޅު އޮތް ކޮޅަށް. ފައިނަލީ ކޮޅު ފޮޗަށް އައިބަ. ވަރަށް އަވިގަދަ މިތާގެ. ކަމަކުން ރާޅު ވެސް އެހާ ބޮޑު. އިހުގެ މިތާ މިހެން ބުރިވެފައެއް ނޯވޭ. މިހާރު މިހެން ބުރިވެފަ އޮންނަނީ މިތާގެ. މި ބުރިވެފަ އޮތްތަން ކްރޯސް ކުރާނީ ލޯ ޓައިޑް ވާންޖެހޭނެ. މިހާރު އަހަރެން މިހިރީ ހައި ޓައިޑް ޓައިމް. އެހެންވެ ކްރޯސް ވާކަށް ނެތް. ދެން އެހެން ދުވަހަކު އަންނާނީ ކްރޯސް ކުރަން މިތަނަށް. ދުނިޔެމަތި ކަޅުވާން ފެށީމަ އަހަރެން އަނބުރާ މިދަނީ ޓެންޓު ހުރި ތަނަށް. ޓެންޓު ހުރީ ވަރަށް އަނަ ތާކު، ޖަންގަލިގަޑެއް ވައްތަރު ތާކު އަޑީގެ. އެތަނަށް ގޮސް ދެން އެންމެ އެއްކޮށް ބަތް އެޅީ. ބަތް ތައްޓަށް އެޅިކަން އިނގި ފެންނަނީ ކަޅުވެފަ އޮތީތީ. ދެން ބުނީ އަނބުރާ ދާން އަންނަހަރޯ ބޯޓަށް އަރަން. ދެން އެންމެ އެއްކޮށް ބޯޓަށް އެރި. ވަރަށް ގިނަ މީހުން މޫދަށް ވެސް ވެރިއްޖެ ވިދާ ގުގުރާ އަޑު އިވިގެން. ބޯޓަށް އެރީމަ އަނެއްކޮށް ވަރަށް ތަކުލީފުކޮށް ބޯޓު ޗާލުވި. އެންމެން ވާރޭގެ ވެސް ތެމިއްޖެ، އެހާ ވަރަށް ވާރޭ ވެއްޖެ. ސުކައިނާ މޮޔަވީޔޯ، ފެންނަ ފެންނަ މީހަކަށް ޓާޓާ ކިޔަން ފެށީ. ދެން އަހަރެންގެ އަދުގެ ދަތުރު މިހާތަނަށް ނިންމެނީމެ.